ជាសូមគោរពនឹងជម្រាបសួរទ្រូទស្សនិកជនជាទីគោរពនិងជាទីមេត្រីស្វាគមន៍មកកាន់ព័ត៌មានកំសាន្តរីងរបស់ទ្រូទស្សន៍ BTV នៅក្នុងថ្ងៃនេះអ្នកខ្ញុំអាណាក៏មាននៅបទសម្ភាសជាមួយនឹងប្អូនប្រុសដែលជាតារាចម្រៀងប្រចាំព្រឹត្តិការណ៍ Zoom ដែលប្អូនប្រុសគឺមានឈ្មោះថាម៉ូដិញដូច្នេះចង់ដឹងអំពីការចាប់ផ្ដើមក៏ដូចជាប្រវត្តិទ្រូទស្សន៍នៃការចូលក្នុងវិស័យសិល្បៈរបស់ប្អូនហើយអ្វីដែលកាន់តែពិសេសនោះតកតងជាមួយនឹងចំណាប់អារម្មណ៍នៅក្នុងថ្ងៃនេះតើគាត់មានចំណាប់អារម្មណ៍យ៉ាងណាដែលបានចូលមកក្នុងកម្មវិធីសិល្បៈកំសាន្តរបស់យើងកុំឲ្យខាតពេលយូរទ្រូទស្សនិកជនយើងជួបជាមួយនឹងគាត់តែម្ដងចា៎ជំរាបសួរអូនបាទជំរាបសួរបងចា៎ជាដំបូងចង់ឲ្យណែនាំឈ្មោះទៅទស្សនិកជនពេញចា៎ឈ្មោះពេញខ្ញុំបានឈ្មោះសៀងម៉ូដិញចា៎ប្រកបនៅអាជីពជាអ្នកចម្រៀងនៅក្នុងផលិតកម្មស៊ូនបណ្ដាអសិនចាអរគុណសម្រាប់ក្នុងថ្ងៃនេះមានអារម្មណ៍យ៉ាងណាដែរដែលបានចូលរួមនៅក្នុងកម្មវិធីសិល្បៈកំសាន្តរបស់យើងជាលើកដំបូងណានិយាយទៅសប្បាយក៏សប្បាយភ័យក៏ភ័យព្រោះដំបូងអញ្ចឹងអឺជាលើកដំបូងនៅក្នុងការសម្ភាសន៍เนาะពីមុនមកអត់ធ្លាប់បានចូលរួមនៅក្នុងកម្មវិធីបែបហ្នឹងទេเนาะអត់អត់សោះចាចាដូច្នេះពីកម្មវិធីរបស់យើងនៅក្នុងថ្ងៃនេះក៏ចង់ដឹងអំពីប្រវត្តិនៃការចាប់ផ្ដើមក្នុងវិស័យសិល្បៈរបស់ប្អូនតើប្រវត្តិនៃការតស៊ូនឹងមានប្រវត្តិយ៉ាងណាខ្លះអាចជម្រាបជូនទៅដល់ទស្សនិកជនទ្រុសទ្រុសបន្តិចចាបាទចានិយាយទៅខ្ញុំចូលជាងតាំងពី2018អញ្ចឹងគឺការតស៊ូវាច្រើនដែរវាហត់នឿយក៏ហត់និយាយទៅទៅឆ្ងាយអញ្ចឹងជីយើងជីទីជិះម៉ូតូទៅពេលអញ្ចឹងវាធ្វើការពិបាកពិបាកចាហើយណាមួយខ្ញុំនៅខេត្តឆ្ងាយទៀតនៅខេត្តណាដែរនៅខាងកំពង់ស្ពឺអ្នកខេត្តកំពង់ស្ពឺប៉ុន្តែនៅពេលដែលមានកម្មវិធីថតអីផ្សេងផ្សេងអាសាឡើងមកភ្នំពេញเนาะបាទបាទហើយធ្វើដំណើរដោយការជិះម៉ូតូទៀតជិះម៉ូតូតែយ៉ាងណាក៏មិនធ្វើទេសំខាន់យើងតស៊ូនៅក្នុងវិស័យសិល្បៈនេះហើយការចាប់ដើមនៅក្នុងវិស័យសិល្បៈនេះរយៈពេលគឺបាន3ឆ្នាំឯណោះបានបានចា3ឆ្នាំជាង3ឆ្នាំជាងដូច្នេះអាចជម្រាបបន្តិចជាមួយនឹងមូលហេតុនៃការចូលមកក្នុងវិស័យសិល្បៈនេះមូលហេតុអីបានជាសម្រេចចិត្តចូលប្រឡូកនៅក្នុងវិស័យសិល្បៈផ្នែកចម្រៀងនេះហើយតើកម្លាំងចិត្តបានពីខាងណាជំរុញឲ្យប្អូនអាចនៅក្នុងការឈានមកក្នុងវិស័យនេះហើយគ្រួសារគាត់ជំរុញចិត្តទឹកចិត្តលើកទឹកចិត្តដូចគ្នាត្រូវអត់និយាយទៅគ្រួសារគឺអត់អឺនិយាយទៅមានតែតឯងគុតបើចូលដងសំបីថាមិត្តភក្តិអីបានក៏គេប្រាប់តែដល់ពេលយូរយូរទៅគេជួយកងធើយ៉ាងដែរតែពេលមកគេស្ដាប់ប៉ុន្តែយើងអត់ឈឺចាប់ទៅពាក្យគេនិយាយទេយើងថាខំតតាំងចង់ឈ្នះពាក្យគេហ្នឹងតែដល់ពេលសប្ដាហ៍ថ្ងៃពួកគាត់ឈប់ថាឈប់និយាយអីមានគាត់ជួយរាលើកទឹកចិត្តយើងវិញអញ្ចឹងចាតស៊ូមែនតើណោះអញនិយាយពីផលវិបាកដែលគិតថាពិបាកខ្លាំងជាងគេនៅពេលដែលចូលប្រឡូកក្នុងវិស័យសិល្បៈនេះចំណុចណាឬក៏កន្លែងណាដែលគិតថាខ្លួនឯងគឺស្ទើរតែទ្រាំមិនបានស្ទើរតែឈប់ច្រៀងទៀតព្រោះតែមានការលើកឡើងឬក៏មានឧបសគ្គអីដែលធ្វើឲ្យបងមិនអាចស្ទើរតែមិនអាចឈានចូលក្នុងវិស័យនេះមាន2យ៉ាងទី1គឺពេលវាយើងអត់សូវមានពេលទី2គឺថវិកាបើគេនិយាយស្ដីឲ្យគេថាឲ្យអាហ្នឹងវាជាធម្មតាវាអត់សូវយកមកគិតបាទចាតែអ្វីដែលគិតគឺថវិកានឹងពេលវាបែងចែកទៅធ្វើម៉េចធ្វើការងារហោសិល្បៈហោណាមួយនៅខេត្តឆ្ងាយទៀតយើងធំតែកំពុងស្ពឺនេះមិនសូវឆ្ងាយខ្លាំងទេខ្ញុំគិតតែព្រោះគាត់ថាដោយសារយើងធ្វើដំណើរដោយការជិះម៉ូតូរៀងឆ្ងាយគួរសមព្រោះថានៅខេត្តក្រៅពីភ្នំពេញប៉ុន្តែបើសិនសម្រាប់បារាជំនាញខ្លះផ្សេងទៀតណាមកពីខេត្តឆ្ងាយមកពីបាត់ដំបងអីគេសុខចិត្តជិះឡានទៅមកអ្នកខេត្តខ្លះទៀតមកពីប៉ោយប៉ែតអីកាន់តែឆ្ងាយទៀតប៉ុន្តែពួកគាត់នៅតែពុះពៀដូចគ្នាប៉ុន្តែដូចនិយាយអញ្ចឹងជាទូទៅក្តីស្រឡាញ់ចាអញ្ចឹងយើងអាចពុះពៀតស៊ូនៅក្នុងការជំនះនៅពាក្យសម្ដីនឹងរាល់ឧបសគ្គដែលគេតែងតែលើកឡើងទៅលើយើងចាអរគុណក្នុងនោះផងដែរតកតងជាមួយនឹងផលិតកម្មក៏ដូចជាបច្ចុប្បន្ននេះឈានចូលក្នុងផលិតកម្ម Zoom នេះបានប្រមាណឆ្នាំហើយក្នុងនោះផងដែរតកតងជាមួយនឹងប័ណ្ណចម្រៀងរហូតដល់ពេលនេះចេញបានប្រមាណប័ណ្ណហើយចាខ្ញុំចូលនៅក្នុងផលិតកម្ម Zoom Production នោះរយៈពេល7
บูนชนะวิบัยชนะเชียงตั้งปีปอนดอมบอยให้เนี่ยได้กองเตอร์โจขนมนั้นเมียนมาจ่าบองอะไรกะไว้สกสายนั่งกอดชมโซ่อะไรอย่างบอให้มีอุจจาระจ้าให้กอดบานช่วยช่วยยำฉันแตงอยู่ด้านแตงแตงขยมมาขมีนไว้ซอจังนั่งกอดช่วยช่วยเชิญได้อยู่ด้านก็กอดสังกทางกาใจวีมองไปนั้นคือมองคือกอดดอเอาอีกทางที่เซอร์มีฐานแกใช่ไหมจ้าจ้าจ้าบอทจำเรื่องได้ยังเชื่อนั่นคือมีกระตุงสามสบอทสามสบอทเนาะให้บอทนะได้กระทาตะตุมันแค่ความโตรจานจริงกี่ตีมวยบอทเวอร์วิ่งมองสองสามบงเอือยบอทบอทอะไรทีตีปีบอทสมโตสตังมินเจย์ตีใบบอทบาปกรรมบอทบอทใบบอทนี่คือตัวบันการคอนโทรลจราจรยิงกีเนาะจ้าจ้าเอาคุณให้สำหรับโอนตัวอาจบอกสไลด์บอทจุบิ้งมุยนะได้กระทำคนไอ้บอกสไลด์บ้านนะบุษธาตุสนิกจุนก็จ้องสตาร์ปีสำเร็จมันโอนตัวได้เหมือนมีนเพลงปัญหาเชียงกบเหมือนเชียงคำตักนะจ้ายังไอ้บอกสไลด์บ้านมุยเคลียร์เต้จ้าบ้านจ้าบอทเอาไว้ได้ได้กระทำไอ้บอกสไลด์บ้านบอทชี้จับอย่างนี้ตาจังมองรอบลอยแต่มาดองเนาะจ้าตาหมวยปีใบมินสนาหักยุ่งนี้เจ้าชื่อซาเจ้าพักสาหูตึกพเนจรทั้งไงตัวขยุ่งพักอ้อยสันรบพญารบมุกนึกกี่หัวดำพระดอนสนาดอมบงเกนูแซนพามไลมกาปิดเกนูสมแดงซอไอขยุ่มเวงชีมนูสมองรงงชื่ออองปีบไอมเกชื่อจับชื่อจับไออย่างนี้บายางนี้ติดขยมจกูเตาชีวิตขยมเป็นอีดาอ้อพลื้อส้มใบกูดาวขยมกินก็บองบองจองก่อสร้างชีวิตชีทำไมกุมโคจิตลอยซาแต่ใส่มันสมอตรงตายเป็นอีชีวิตขยมลิกลงกุ้งสอยส่องขยุ่มสาบตื้อโอเชียงเฮียงปัจจุบันรู้เหม็นแตนจ้าตื้อสนิทกันจนจ้าเอาคนจ้านเอาคนสมกาบอกสไลน์ในบัตรชิมิงเชียและขณะกุกจ้าประเดี๋ยวมาตื้อสนิทกันจนอย่างน่าได้ในไปเดี๋ยวมาสับสมเลงบอลกอดในขังกลายได้เหมือนมีนเพลย์ด้วยก็เหมือนมีนไม้หรือก็โอปอลไอเพื่อไอ้สำเร็จกวาดใบเสียเนี่ยนะนี่คือจะสำเร็จปัดระบบกวาดตายมาดองตัวแต่สนิทกันจนให้อะไรนี่ยังคอมเมนต์ในสำนวนจะจะรำสิ่งที่ดำใบสู้แต่กวาดได้แต่ต้องจมวยนั่งในขนมเปย์ฉับฉับกับมองนี่มีนแพลนด้วยกับมีนกับโรงในขนมกาโจรวมประกุดในขนมกาขนมกรรมทีเซ็งหรือก็จังแต่ประกุดในขนมกรรมวิธีได้กับปุ่งแต่ละใบในขนมเปย์อะไรนี่ได้หรืออัดบาดมองจะต้องคือจัดจองมาพันธ์ไต่กับทายยิงประมาณในเปย์แบบนี้คืออัดเมียนซอแล้วบอลไอ้แค่ขนาดไหนบอลคือการเงินในคางคายคือยมบาฮางคือตัวกับอาจังนะบอลอัดเมียนเนี่ยอัดเมียนได้กู้ด้วยก็มัดแพ้ไอ้จุ้ยเนาะตบในไอ้เนี่ยมั้งบ้านจังบ้านไอ้ทับประกอบอาชีพการพ้องปลุกน้องวิสัยศิลปะพองจ้าบางอาชีพการลุ้ยได้เขาเอาอ๋อขาอ้าแหละขนาดอยู่ไว้เนาะบาดๆด้วยกันสติลขมิ้งขมิ้งผมจังลุ้ยไหนนะได้เนื้อคางจับซาถนอมตัดตึงอ๋อเชียงไอ้กู้สมจ้าปัตย์น่ะบัดอมนั่งสบู่มันดึงเชิญได้จ้าเอาคนให้ดูชนิดแต่ตรงชิมวยนั่งบอดจมเรียงได้ขึ้นทางกระปงแต่ในกรองปฏิกรรมซูนเนาะ
อจังตาขนมเปชับชักขมุนี่บริทาพิธีบรรจุชนามทำไมคือขจัดมาดอลไลมีนกบรงใจในบอดจำเรียงกีฬาขนาดปะไปในได้หรืออัดปุถาสมเลนี่บอดจำเรียงจะบอดกระตรมไหมคือดึงกระตรมหมอจ้าเมียนบอดได้ขอทางอัดตอนมาเลยจำเพลงจังนะขอทางยิงเมียนในการกระตุกจ้าบอดบอดเอาไว้ได้บอดยังได้บอดเบียดโดยบอดกระเทียมเตะตรงช่วงอ๋ออุ้ยนี่ยมตรีตีตรงหมดจังวันใดท่าเชี่ยแหละขณะกระเทียมรอมเลงสบายสบายจังจ้าจังตูดเตสเนกจนไอรองจำตุสนาเนื้อบอดชมีดบอดกวาดบ้านได้เชี่ยจังหวะกระเทียมจังอาจจะรอมเลงสบายชมีดบอดชมีดทำไมบอดกวาดได้หนึ่งจังในขนมไปฉับฉับขมงดีพองได้จ้าได้เชี่ยจังกลายนี่มีนจีปิปัจจัยสำหรับรับยาตราตูดเตสเนกจนได้หรือตีจ้าจีจังหวะนี้ส่งจุนโปรตุสนิตชนต่างอ๋อแต่นามกนาจีพอดปีจุ่มงื้อให้นั่งสวัสดิเพียบตามดองเธอต่างอ๋อคณีจีวิเศษกรมปิศาเครื่องสว่างนับไปบากบอจ้าเอาคนจราจรเอาคนเปรมตรุเตสนิกชนจิตีกรบนังจิตีเมตรัยจ้าบอดสัมเพียรบอยเยิ้งกบาลชิมดาตีมันจับพองได้เอาคนสำหรับการลงจำตุสนาต่างปีดามเราลอจับหาเบอร์เซนชิมินปอดมีนอัปเดตไม่จมพัวอ่อนโมดังยานาติโนปีการวิธีการหนึ่งเพื่อการอัปเดตจูนรอตุเตสนิกชนชิมันต่อขณะไปในเยิ้งขยมแต่ปีนี้สมอคุณหนึ่งสมกรุบเลีย